ออกจากลาวเดินสายยาวไปฮอดไชยภูมิ มีงานทั้งเว็นทั้งคืน มื้อนี้วันที่ 2 เดือน 4 สบายดี FC แฟนคลับน้องธิดาลาวหมดสู่ผู้สู่คน บ่ว่าจะอยู่ทั้งเมืองโขง อยู่ทั้งจำปาสัก อยู่ทั้งฝั่งลาว ฝั่งไทย ต่างดงต่างแดน ขอสวัสดีสบายดีมา ณ คลิปนี้ด้วย อาจจะมาช้าแหน่จักหน่อยหนึ่ง ต้องขออภัย FC แฟนคลับหลายคนที่คองคอยกันเนาะ มื้อวานนี้เดินทางมาฮอดก็น่าจะค่อนข้างว่าเดิกแหน่จักหน่อยหนึ่ง แล้วก็น่าจะพากันพักพงพักผ่อน บ่เห็นการเคลื่อนไหวอีหยัง มีแต่เห็นคลิปเก่า รูปเก่าที่ได้มาจากเมืองโขงนั่นเนาะ ยังอันเฮ็ดให้ติดตาตรึงใจของ FC แฟนคลับทั้งลาวและไทย คืออยากให้น้องมีเวลาอยู่พุ้นจัก 2-3 วันพุ้นน่ะ มันจึงจะจุใจ ท่านผู้ชมเอ้ยเนาะ เรื่องราวมื้อนี้ก็คือ สิ้นสุดการรอคอย ที่พวกเรารอคอยมาเนาะ น่าจะเป็นครั้งแรกในรอบหลายเดือนเติบ ที่น้องได้ขึ้นเวทีใหญ่ เวทีหมอลำใหญ่ของเพชรลำเพลิน บ่แม่นวงน้อย บ่แม่นวงอันน่ะ หมอลำคอมโบได้ อันนี้เป็นวงใหญ่เลย เทียบเท่ากับวงเบอร์หนึ่ง เบอร์ต้นๆของเมืองไทยด้วยซ้ำไป ไฟแสงสีเสียงหางเครื่องเป็นร้อยๆ ท่านผู้ชมเอ้ย มื้อนี้ธิดาลาวจะได้ปะทะกับผู้ใด จะได้ปะทะกับศิลปินกำลังมีชื่อเสียงโด่งดังอยู่ทั้งเพชรลำเพลินหรือบ่ ทั้งพ่อผู้ใหญ่บ้านสายจวดเพิ่นจะจัดให้หรือบ่เนาะ ต้องให้ตั้งตารอคอยเบิ่ง แต่สำคัญ งานมื้อแลงเป็นหยังต้องออกเดินทางตั้งแต่เช้า เดี๋ยวนี้นี่น่าจะฮอดครึ่งทางแล้วการเดินทางท่านผู้ชม เพราะว่าเห็นคลิปตั้งแต่ 7 โมงเช้า 8 โมงเช้าเพิ่นที่บอกออกเดินทางน่ะเนาะ เพราะว่ามันมีงานอีกงานหนึ่งเป็นงานซ้อนงาน มีทั้งเว็นแล้วก็ทั้งคืน ตั้งแต่ออกจากลาวมานี่ โอ้ยเนาะ งานติดงานต่อท่านผู้ชม แล้วบ่แน่ในวันที่ 2 ค่ำคืนนี้ คันถ้าหากว่ากระแสน้องธิดาลาวแตกเพือบๆ คือเวทีเมืองโขง พ่อผู้ใหญ่บ้านสายจวดก็อาจจะจับจองน้องธิดาลาว เป็นศิลปินฮับเชิญแบบถาวรก็เป็นได้ ท่านผู้ชมเอ้ยเนาะ ก่อนสิไปฮอดงานมื้อคืนนี่ เป็นงานของหลวงลุง หลวงลุงอยู่ที่ชัยภูมิ อันนี้เป็นงานฟรีงานซ่วย เป็นงานตอนบ่ายๆสายๆนี่แหละ อยากจะเป็นงานหยังท่านผู้ชม กระถงกฐินบ่หรือว่าแนวใด ให้เฮาติดตามอย่างใกล้ชิดในเพจหลักช่องหลักของพ่อครูศรีวิไลก็แล้วกันเนาะ และเจบ่าวลาวก็สิติดตามอย่างใกล้ชิด ผู้ใดซอกข้อมูลข่าวสารช่องหลักบ่เห็น ก็สามารถกดไลค์กดแชร์ช่องของเจบ่าวลาวนี่เอาไว้ เพราะว่าข้อยติดตามทุกฝีก้าวอยู่แล้วเนาะ มื้อนี้ถือว่าเป็นมื้อสันวันดี มื้อที่ทุกคนคองคอย อยากให้น้องมีวันนี้ อยากให้น้องมีเวทีใหญ่ มันก็สมปรารถนา รายละเอียดให้ไปเบิ่งทุกคน วินาทีบ้านศรีวิไลและน้องธิดาลาวหิ้วเครื่องมะยุงมะยังขึ้นรถ ว่ามันเป็นแนวใด ไปชมคลิปนี้พร้อมๆกัน แล้วสาวๆบ้านศรีวิไลค่ะ เดินทางไปเมืองชัยภูมิ เตรียมสิ่งเตรียมของขึ้นรถขึ้นลา เพื่อสิเดินทางกันแล้วค่ะพี่น้อง พี่ไอซ์ ธิดาลาวขึ้นรถไปแล้ว สิทธิเค แล้วก็รอปรารถนากับแม่เกียบค่ะ บัดแม่เกียบเพิ่นเอารถไปเก็บอยู่เนาะค่ะพี่น้องเนาะ นี่ล่ะลูกหลานสิเดินทางแต่ละรอบค่ะ ก็ขอให้ลูกหลานเดินทางปลอดภัยกันเนาะค่ะพี่น้อง มื้อนี้สองงานค่ะ เป็นงานซอยอยู่วัด สายของหลวงลุงปัญญาอยู่วัดทางชัยภูมิ แล้วก็งานมื้อแลงก็คือน้องธิดาลาวรับเชิญอยู่เพชรลำเพลินค่ะ อยู่อำเภอโพนนาแก้ว พี่น้องเฮาก็อย่าลืมตามไปให้กำลังแรงใจให้ลูกให้หลานด้วยจ้า นี่แหละค่ะ กำลังเตรียมการกัน ขนของขึ้นรถแล้วแหละค่ะ ทุกคนละแก่ละมุม กำลังสิเดินทางกันแล้วค่ะ ด้านนี้ก็จะเป็นถนนเฮาค่ะ โอ้ย ถนนแห่งความรักค่ะนี่ ถนนแห่งความรัก ทางนั้นแม่เจี๊ยบค่ะ แม่เจี๊ยบของลูกๆ ผู้ดูแลลูกหลาน ลูกน้อง ลูกๆ ทุกคนค่ะ ไป ก็สิไปนำมื้อนี้ ขอให้ลูกหลานเดินทางปลอดภัยกันเนาะค่ะพี่น้องเนาะ ปลอดภัยทุกผู้ทุกคนเด้อ นี่นะ ฮอดยามมันจะเฮงมันกะเฮง ฮอดยามมันจะปังมันกะปัง ฮอดยามที่มันบ่มีงาน เฮาก็รอท่าเป็นทิดสองทิด เป็นเดือนก็มี จั่งซี้แหละ ชีวิตของคนเฮามันมีขึ้น มันมีลง ท่านผู้ชมเอ้ย มีขึ้น มีลง แล้วกะมีร่ำ มีรวย เงินคำกำแก้ว บางช่วงก็หายาก บางช่วงก็หาง่าย มันก็คือกับครอบครัวศรีวิไลหั้นแหละ บางช่วงบ่มีการบ่มีงานก็พากันไลฟ์สดอยู่ทั้งบ้านทั้งซอง ก็ยังโชคดีมีเอฟซีแฟนคลับ มีพ่อๆ แม่ๆ ที่คอยซัพพอร์ต ที่คอยช่วยเหลือเนาะ จึงเฮ็ดให้ลูกๆ บ้านศรีวิไลอยู่ได้อยู่รอด อาจจะบ่แม่นเงินมากมายก่ายกอง เศษเงินที่ทุกท่านโอนไปเป็นมาลัยให้ในการไลฟ์สดตอนบ่มีงาน ก็คือมันบ่แม่นเศษเงินเด้ อาจจะเป็นเศษเงินของเอฟซีแฟนคลับ แต่มันเป็นเงินจุนเจือ เงินซื้อข้าวซื้อน้ำของครอบครัวศรีวิไล จึงเฮ็ดให้ครอบครัวศรีวิไลรอท่าจังหวะ รอท่าโอกาส จนมาฮอดช่วงเดือน 4 นี่ ท้ายเดือน 3 เข้าเดือน 4 งานมีตลอด ท่านผู้ชม เผลอๆ อาจจะได้เดินสายกับวงใหญ่ตลอดก็เป็นไปได้ นอกจากวงเพชรลำเพลินแล้วก็อาจจะมีอีกวงอื่นๆ เนาะ เพราะว่ากระแสน้องไปตีอยู่ตลาดลาวนี่ คันเอาไปตีตลาดลาวนี่แตกวื่นๆ แน่นอน สนามแตกเนาะ แต่ว่าเป้าหมายก็คือว่าอยากเอาทั้งลาวทั้งไทยนั่นแหละ ในช่วงรอท่าเอกสารอยู่ทางฝั่งไทยนี่ พยายามเฮ็ดติดต่อเนาะ วงดนตรีทางฝั่งลาว แล้วก็เอาผลงานให้เขาเบิ่ง ข้อยเชื่อว่าอาจจะมีคนดึงไปร่วมงานนำเป็นแท้แน่นอน ท่านผู้ชม เอฟซีแฟนคลับเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นล่าสุด ครอบครัวศรีวิไลพวกเจ้าเตรียมพร้อมเลย ความม่วนความมันน่ะเนาะ เวทีของเพชรลำเพลินเวทีใหญ่ ดนตรีอาจจะม่วนจะมัน ไฟแสงสีคึกคื้นกว่าอยู่ทางเมืองโขงเนาะ แล้วก็คนก็น่าจะหลายกว่าทางเมืองโขงหรือบ่ เฮามาลุ้นกัน คันกรณีว่าหลาย มันก็เป็นตัวชี้วัดแล้วว่าทั้งสองฟากฝั่งแม่น้ำโขงนี่ฮู้จักน้องธิดาลาวแน่นอนอยู่แล้วว่าซั่นเด้ ปกติทางเพชรลำเพลินไปแสดงก็คนก็บ่หลาย บ่หลายปานใด แต่บ่หมายถึงว่าคันว่าขี้ฮ้ายโล่งโจ้งก็มีอยู่ มีธรรมดา แต่ถ้าน้องธิดาลาวไป คันถ้าว่าคนหลาย เต็มอะยะเพิ่มขึ้นกว่าเก่า นั่นก็หมายความว่าชื่อเสียงเรียงนามของธิดาลาวก็บ่แม่นธรรมดาแล้วเด้ ท่านผู้ชม เอฟซีแฟนคลับ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้เป็นคลิปแรก ขอความกรุณาเมตตาเอฟซีแฟนคลับธิดาลาว กดไลค์กดแชร์ให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี